జిల్లా వేంపల్లి మండలం అయ్యవారిపల్లి గ్రామంలో ఆదివారం కురిసిన గాలివాన బీభత్సం సృష్టించింది. ఈ ప్రకృతి ప్రకోపానికి రైతు కె చంద్రమోహన్ రెడ్డి సాగు చేసిన 3 ఎకరాల అరటి తోట పూర్తిగా ధ్వంసమైంది. సుమారు 800 చెట్లు నేలమట్టమయ్యాయి. పంట కోతకు వచ్చే సమయంలో అమ్ముకుంటే 4 రాళ్లు వస్తాయని ఆశించిన తరుణంలో ఈ అకాల వర్షం రైతుల ఆశలను అడియాశలు చేసింది. అప్పులు చేసి సాగు చేసిన పంటలు కళ్ళ ముందే నాశనం కావడంతో రైతు చంద్రమోహన్ రెడ్డి కన్నీరు మున్నీరు అవుతున్నారు. ప్రభుత్వం మరియు ఉద్యానవన శాఖ అధికారులు వెంటనే స్పందించి క్షేత్రస్థాయిలో పరిశీలన చేసి తమకు తగిన నష్టపరిహారం అందించి ఆదుకోవాలని ఆయన కోరుతున్నారు.